阿富汗塔利班政權要求𪜶國內美容院袂使做生理，這个禁令佇25開始實施，大約有1萬2千間美容院攏愛收起來，害6萬个婦人人這馬無頭路。有人就認為講，這是𪜶人生當中上蓋黑暗的一工。員工共美容材料佮產品一个一个裝箱拍包，連壁頂的大型海報嘛都愛拆落來，愛趕佇塔利班美容院禁令有效進前做完。喀布爾這間美容院準備結束營業，上門的人客嘛只好叫𪜶走，員工嘛誠感慨。 یکی از بدترین روزا و سیاهترین روزای زندگی دارم تجربه میکنم و یکی ناامیدی مطلق از اینکه کار شروع کردیم بسته سرمایه از زندگی همه چیز رفت و علاقه شو هدف همه چیز رفت. 阿富汗塔利班2年前重新掌權了後，用各種打壓女性的手段，限制𪜶的穿插佮行動自由，剝奪就學就業的權利。進前閣下令全國美容院愛佇一個月內關起來，影響1萬2千間美容院愛收檔，6萬外女性因為按呢失業。頂禮拜，一陣婦女行上喀布爾街頭抗議，佇美容院頭前大聲喊𪜶愛食飯、愛工作、愛正義。毋過煞去予警方噴水槍趕走。參加示威的婦女事後表示，𪜶被逼失業了後，毋知欲靠啥生活。 در کابل خو دیگه جای فکر نکنم به ماندن باشه چون راه عایدی نداریم. از همین خاطر یک پلانی شد که اول در خانه آرایشگاه جور کنن ولی متاسفانه طالبا در قسمت هم بر ما گفتن که اجازه ندارین در خانه هم حتی کار کنین. دیگه بی سرنوشت هستیم تصمیم خاصی نداریم فعلا. 根據國際勞工組織的統計，舊年第四季阿富汗婦女的工作機會減少25%，持續新增加26萬5千人失業。這馬閣共美容院關起來，婦女的處境會當講愈艱難。部分女性認為離開阿富汗可能是𪜶唯一的選擇。有女權人士評估，女性被逼提早進入婚姻的童婚現象會閣衝懸，女性的地位真正是大幅度倒退。公視新聞詹慧敏編譯。